산림청이 올해 2,434억 원을 투입해 전국 17개 시도에 도시숲 197곳을 조성할 계획입니다. 국립산림과학원의 연구에 따르면 도시숲은 공기 중의 미세먼지를 효과적으로 흡수해 주변 도심에 비해 평균적으로 미세먼지 농도를 25.6% 줄이고 초미세먼지 농도는 40.9%까지 낮추는 것으로 나타났습니다. 이에 산림청은 1인당 누릴 수 있는 도시숲 면적을 2023년 기준 14제곱미터에서 2027년까지 15제곱미터로 확대하는 것을 목표로 전국의 기후 대응 도시숲, 자녀 안심 그린숲 등을 확충할 방침입니다.